복도의 시간이군. 직원들 복장 점검은 다 마치셨습니까? 특히 저번처럼 소매 단추를 달랑거리는 채로 제압하는 직원이 보여서는 불길 속으로. 예사롭지가 않은데? 아주 작살을 내놨어. 안정하지 않군요. 무지하니까 이제야 완성되었나? 직접 알게 합니다. 즉시 퇴거하시죠. 이제야 완성되었나? 직전의 공격처럼 개체에게 치명적인 일격을 가해봅시다. 그쪽으로. 다 죽어라. 개체에게 치명적인 손상을 입히는 데 이 성공했습니다. 전투에 명예 따위에 기대하고 앞으로의 있는 건 전투도 아니겠지. 이대로만 부탁드리겠습니다. 제압 개체 하나를 처리했습니다. 남은 개체들도 같은 기세로 처리해보죠. 점 찍었네. 그 오물을 올바른 방법으로 개체에게 일격을 가해줍니다. 퇴거하시죠. 이것이 바로 정보의 힘입니다. 직접 알게 함이라. 저희가 우세한 상황입니다. 이미 매뉴얼을 대여섯 번은 어긴 직원들도 보이는데 점 이 책임은 찍었네. 다음에 묻도록 하죠. 무지하니까 이제 보자. 하나를 찔렀을 때. 당연한 결과죠. 저는 선택받았으니까. 그렇겠죠? 파우스트가 맞이하죠. 밀리터리 서바이벌 음식이랄까? 관리자 양반, 기억 잃었다고 하지 않았어? 언제부터 음식에 대해 그렇게 섬세하게 평가했나?
닥시. 닥쳐 시계라네요. 뒤틀림의 언어는 해석하기 어렵군요. 반복되는 패턴과 음료를 기반으로 연구해본다면 70시간 이상은 소요될 거예요. 네? 그때 동안 여기서 치킨을 튀길 수는 없어요. 흥미롭군요. 지금까지 모은 황금 가지와 단테 씨 머리와의 공명으로 인한 영향일 수도 있겠어요. 저자가 뭐라고 하는 거지? 좋아. 오늘이야말로 그 시계를 몸통과 분리해주겠어. 그럼 둘이 사이좋게 보내주마. 아, 참안했군 요슈. 자신감 넘치는 그 태도는 좋았지만 이 숙련된 경험을 따라잡지는 못하지. 자자, 내 차례군. 입 크게 벌리시게나. 이번에야말로 마음을 열고 있는 건가? 점 찍었네. 다 죽어라. 예사롭지가 않은데? 아주 작살을 내놨어. 점 찍었네. 여기가 올바른 방법으로 개체에게 일격을 가했군요. 이것이 바로 정보의 힘입니다. 그래, 결국 마지막까지 서 있는 놈이 이기는 거라니까. 잘 들어. 아픈 거 생각하지 말고 저 새끼 죽은 다음만 생각해. 그럼 공격이 더 매서워지거든. 겁날 내게 받쳐주지. 이 전투에 명예 따위에 기대하고 있는 건 아니지. 저희가 우세한 상황입니다. 이미 매뉴얼을 대여섯 번은 불길 어긴 속으로. 직원들도 보이는데 이 책임은 다음에 묻도록 하죠. 완성되었나?
제압 개체 하나를 처리했습니다. 남은 개체들도 같은 기세로 처리해보죠. 직접 알게 함이라. 그 오물에. 야, 다리 안쪽이 작살났네. 저러면 이제 메타작을 피할 방법이 없지. 깨달았나? 고작 여기서 쓰러진다. 상태가 좋지 않은 직원이 있다는 건 알고 있습니다. 애매한 동정심을 버려주시겠습니까? 이쪽으로 즉시 퇴거하시지요. 저희가 우세한 상황입니다. 이미 매뉴얼을 대여섯 번은 어긴 직원들도 보이는데 이 책임은 다음에 묻도록 하죠. 이쪽으로 비뚤어졌구려. 저희가 우세한 상황입니다. 이미 매뉴얼을 대여섯 번은 어긴 직원들도 보이는데 이 책임은 다음에 묻도록 하죠. 검날 내게 바쳐주지. 검날 내게 바쳐주지. 그 오물에. 다 죽어라. 이 숫자는 뭐야? 5의 기회 중 2를 소비하였다. 이런 뜻이 아닐까 하오만. 자, 역할군을 한 명씩 정해보지. 어차피 다 실패할 거지. 홍윤 씨는 혹시 뭐 부엌에 들어가 본 적은 있나? 제 방엔 부엌이라는 게 따로 없었어요. 어렸을 땐 간식 얻어 먹으려고 집 2층에 있던 대식당에 몰래 간 적은 있긴 했죠. 그다음 이상 씨. 며칠 전에 다 같이 유통기한 지난 우유 먹고 혼자만 얼굴 멀쩡했던 놈 아냐? 폐까지 스며드는 센슈얼한 냄새였어. 돈키호테. 아까부터 목 상태가 안 좋은 거야? 내게 맡겨보는 것은 어떻소? 돈키호테, 이거 꼬맹이들 장난할 시간 아니야. 꼬맹이 아니요. 그리고 저쪽 팀에서는 싱클레어 군한테도 요리 시켜주는데 왜 여기는 안 시켜주는 것이오? 달기 너무 들쑥날쑥하게 잘렸다. 반듯하게 잘라야지.
허리 된다 펴고. 네, 네. 꼬맹이, 이건 너무 삼삼한 거 아니야? 난 좀 더 달짝지근하게 했으면 좋겠어. 달게요? 설탕이 어디 있더라? 파우스트가 보았을 땐 불세기를 더 강하게 해야 한다는 판단이 드는군요. 저건 안 돼. 칼 쓰는 솜씨부터가 글러먹었어. 다들 그러지 말고 직접 거들지 그래요. 확실히 싱클리어 정도면 믿을만 할 것 같네. 도련님 입맛이니 적당히 까다로울 거고. 잠깐, 왜 나한텐 아무도 요리해보란 말을 안 하냐? 잘 봐, 내가 계란 정도는... 에이, 젠장! 프라이팬이 왜 달궈져 있는 거야? 뜨거워서 뒤질 뻔했네! 이 식당 최소 140여일은 청소하지 않은 것 같은 곰팡이 냄새와 잡내가 난다. 차라리 밖에서 요리를 하는 게 위생상 더 안전할 수도 있다. 나도 시켜주시오. 요리. 자, 힘내자. 그레고르. 당연한 결과죠. 저는 선택받았으니까. 그렇겠죠? 고통 없이 지식을 얻지 못한다나 뭐라나. 뭐야, 파이팅이다. 이쪽으로. 꼬맹이 단정하지 않군요. 다 죽어라. 개체에게 치명적인 손상을 입히는 데 성공했습니다. 앞으로의 전투도 직접 이대로만 알게 부탁드리겠습니다. 여기가 이제 보자. 예사롭지가 않은데? 아주 작사를 내놨어! 그 오물을 떼어내주지. 다 죽어라. 올바른 방법으로 개체에게 일격을 가했군요. 이것이 바로 불길 정보의 속으로. 힘입니다. 맞는 거야. 이런 건 몽둥이가 약이지! 그대로 두드려 패! 불길 속으로. 이 전투의 명을 이제 보자. 하나를 찔렀을까. 직접 알게 함이라. 비뚤어졌구려.
전투의 명예 따위에 기대하고 있는 건 아니겠지. 저희가 우세한 상황입니다. 직접 이미 알게 매뉴얼을 한다. 대여섯 번은 어긴 직원들도 보이는데 이 책임은 다음에 묻도록 하죠. 합격장. 이제 보자. 하늘을 찔렀을 뿐. 저희가 우세한 상황입니다. 이미 점 찍었네. 매뉴얼을 대여섯 번은 어긴 직원들도 보이는데 이 책임은 다음에 묻도록 하죠. 검날 내게 바쳐주지. 이 칼날이 마침내 그놈의 검은 심장에도 박히게 된다면 좋겠어.